ఇంతకు ముందే చెప్పినట్టు మనం ఈరోజు దృశ్య మాధ్యమాలను ఎలా రచన చేయాలనేటువంటి దాంట్లో స్టూడెంట్స్ సోషల్ రెస్పాన్సిబిలిటీ, సామాజిక బాధ్యత కలిగినటువంటి విద్యార్థులకు ఒక చిన్న కార్యక్రమం ఏం చేస్తున్నాం. మనం కొన్ని బెంచీలు ఐడెంటిఫై చేశాం. దాదాపు ఒక 20 బెంచీలకు ఈ పట్టీలు అనేటువంటివి వెళ్ళిపోయి ఉన్నాయి. ఆ పట్టీలను మనం బిగించడం ఎన్సీసీలలో ఎన్ఎస్ఎస్ విద్యార్థులు అనేటువంటిది కాకుండా ప్రతి విద్యార్థికి సోషల్ రెస్పాన్సిబిలిటీ ఉంటుంది. మన ఇంటిని, మన కళాశాలను, మన ఊరిని సరిదిద్దుకోవడం అనేటువంటి బాధ్యత మనది. దీనికి ఖర్చు అనేటువంటిది చాలా తక్కువ ఉంటుంది. దాన్ని సరిచేయాలనేటువంటి ఒక ఆశయమైనటువంటి ఉంటే అప్పటికి మనం చేయడం కాదా దాన్ని ఎట్లా కవర్ చేస్తామనేటువంటి మనం మొత్తం తీసి ఆ వీడియోస్ మనం అప్లోడ్ చేయడం అనేటువంటిది కూడా జరుగుతుంది. ఓకే.